MLS 데뷔전에서 손흥민은 남다른 존재감을 보여줬습니다. 후반 32분 폭발적인 스피드로 뒷공간을 파고들어 골키퍼와 1대1 상황, 수비수의 반칙을 유도해 VAR 끝에 페널티킥을 얻어냈습니다. 직접 차지는 않았지만 동점골이 터지자 세리머니 대신 공을 주어 하프라인으로 무승부에 만족하지 않고 역전을 노린 진짜 승부사의 모습이었습니다. 입단 당시 외쳤던 말 이기러 왔다. 그 각오를 첫 경기에서 그대로 증명했습니다. 구독과 좋아요는 손흥민 선수의 활약을 더 빨리 전해드립니다.